ทุกคนอึ้งกับสิ่งที่อ๊ะอายทำกับเอฟซีตัวน้อย อายุอาจจะบ่ถึง 1 ขวบ ก็เป็นเอฟซีอ๊ะอาย สกุณาพร เอามาลัยน้ำใจมาให้หน้าเวที อ๊ะอายอุ้มขึ้นทันที พ่อนกอุ้มตาม ทักทายสวัสดีเอฟซีแฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ท่านผู้ชม เอฟซีแฟนคลับ เป็นเรื่องราวที่มันเกิดขึ้นอยู่บนเวทีในการแสดงของเสียงวิหคในค่ำคืนที่ผ่านมานี้ น้องอ๊ะอาย สกุณาพร แต่งชุดใส่กระโปรงสีบัว หน้าตาสะสวยยิ้มแย้มแจ่มใส ออร่ามาเต็ม สมแล้วที่เป็นหมอลำนิวเจน หมอลำยุคใหม่ ที่หาผู้ใดเปรียบเทียบเกือบว่าบ่ได้พู้นแหละ ในอายุ 13 ปี ท่านผู้ชม ตั้งแต่การตั้งเวทีมื้อวานนี้ คนก็ยาดกันปูสาดปูเสื่อ พากันมาจองคอกจองคิว เขียนกำกับเอาไว้ ห้ามยงห้ามย้ายลูกผู้นั้นหลานผู้นี้ บ่ให้ย้ายบ่ให้แตะให้ต้อง ว่าซั่นไปต่างๆ นานากันเนาะ หลังจากนั้นมาถึงการแสดง แตกอะยะ สังกะสีก็แตกอะยะ แต่คาดว่าน่าจะเป็นงานเปิด น่าจะบ่เป็นงานปิด ซื้อบัตรจองตั๋วหรือบ่ ท่านผู้ชม มื้อวานนี่นะ โอ้ย คุณภาพคับแก้วเนาะ การต่อปากต่อคำระหว่างบอสนุกับน้องอ๊ะอายมื้อวานนี่ก็เป็นสีสัน ท่านผู้ชม ถือว่าเป็นสีสันของวงเสียงวิหคเนี่ย ปฏิเสธบ่ได้ อันนี้คือหมากผล ผลสำเร็จของบอสนก บอสนุ ที่เขาเจ้าสุมพละกำลังใส่น้องอ๊ะอายน่ะ ฝึกฝนหล่อหลอมให้น้องอ๊ะอายเป็นศิลปินโด่งดัง ให้น้องอ๊ะอายมีกระแสชื่อเสียงแบบนี้ ก็คือผลงานหลักๆ กับของบอสนก บอสนุนั่นแหละ ท่านผู้ชม แล้วสิ่งที่ทุกคนตื่นตาตื่นใจและสิ่งที่ทุกคนเนาะ พากันชมเชยของอ๊ะอาย สกุณาพร ก็คือ ในช่วงระยะการแสดง อยู่บนเวทีก็จะมีพ่อนกกับอ๊ะอาย ยายสา ก็มีผู้ชายคนหนึ่งอุ้มลูกน้อยมา ทีแรกข้อยเห็นรูปข้อยก็คิดว่าน้องซามินเนาะ ข้อยก็คิดว่าซามินเป็นน้องของอ๊ะอายซะเนาะ น้องของมิลินนั่นแหละ ข้อยก็คิดว่า โอ้ เขาพามายามกันอีกแล้วเนาะ ไปเซอร์ไพรส์เอื้อยอ๊ะอายอยู่หน้าเวที แต่ว่าเบิ่งไปเบิ่งมาแล้ว เอ้า มันบ่แม่นซามินตั๋ว เห็นตามเพจต่างๆ ถ่ายคลิปไปลง เอฟซีตัวน้อย เอฟซีตัวน้อย นั่นหมายความว่าบ่แม่นน้องซามิน ลูกของอาเทพ ลูกของอามายแม่นบ่ ข้อยก็ไปเบิ่ง เบิ่งหน้าเบิ่งหลัง อ้าว เบิ่งละ เออ มันบ่แม่นอีหลีตั๋วนี่เนาะ มันเป็นเอฟซีตัวน้อยอีหลีตั๋ว อายุยังบ่ฮอด 1 ขวบ เฮ็ดจั่งใดก็ฮู้จักอ๊ะอายซั่นน่ะ ท่านผู้ชม เอฟซีแฟนคลับ เอาเงินมาให้อ๊ะอาย อ๊ะอายก็ฮับทั้งเงิน ฮับทั้งเงินทิป แล้วก็อุ้มเอาเอฟซีตัวน้อยขึ้นไปอยู่เทิงเวที โอ้ย เป็นตาฮัก เป็นตาแพง พ่อนกก็มาอุ้มเอาไปตื่ม สองพ่อลูกนี่ฮักเด็กน้อยคือกัน โย ท่านผู้ชม เอฟซีแฟนคลับ ซึ่งเป็นภาพบรรยากาศที่หาชมได้ยาก นั่นมันบ่งบอกว่าอ๊ะอายเป็นคนจิตใจดี มีเมตตา กรุณา มีความ เขาเอิ้นว่า มีน้ำใจเอื้อเฟื้อเผื่อแผ่ น้ำใจที่เอ็นดูคนอื่น เห็นเด็กน้อยอายุส่ำนี้ยื่นเงินทิปมาให้ตนเอง เลยเอ็นดู อยากจับ อยากบาย อยากกอด เพิ่นก็เอาขึ้นไปกอด ซึ่งเป็นภาพบรรยากาศที่บอกเลยว่าโคตรอบอุ่นเลยว่ะ เห็นอ๊ะอายเป็นคนแบบนี้นะ เห็นอ๊ะอายเป็นคนใจกว้างขวาง ใจดี มีเมตตาแบบนี้ คือโคตรอุ่นอบอุ่นเนี่ย ท่านผู้ชม โคตรอบอุ่นในจิตใจเลย สำหรับข้อยนะ คนอื่นอาจจะบ่เป็นคือข้อย แต่สำหรับข้อย ข้อยคิดแนวนี้นะ ท่านผู้ชม เอฟซีแฟนคลับ ให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย บ่ต้องย้านเรื่องเพื่อนสาว บ่ต้องย้านเรื่องเพื่อนสาว บ่ต้องย้าน คือภาพบรรยากาศ แล้วก็เอฟซีตัวน้อยคนนี้ก็บ่ฮ้องบ่ไห้เด้ ธรรมดาขึ้นเทิงเวทีก็จะตื่นแหน่ก็บ่ตื่น อาอายอุ้มขึ้นมาแล้วอาอายก็ส่งต่อให้พ่อ พ่อนกก็อุ้มตื่ม เบิ่งไปเบิ่งมาก็คือน้องซามินน่ะ บ่แม่นซามินบ่ซุมเจ้า เฮ้ย จักแม่นบ่แม่นเด้อ ข้อยก็ว่าหัวมันกูดๆ คือกันน่ะ ผมกูดๆ คือกันน่ะ ท่านผู้ชมเอฟซีแฟนคลับ สรุปรวมแล้ว เอาเป็นว่าเนาะ มาอ่านคำคิดคำเห็นเอฟซีแฟนคลับ เขาเจ้าเห็นคลิปนี้แล้วเขาเจ้าคิดจั่งใด เดี๋ยวจะอ่านสู่ฟังกันแล้วกันเด้อ นี่นะ เหมือนกับน้องซามินมากนี่ หลายคนก็บอกว่าเหมือนน้องซามินมาก หรือว่าน้องซามินบ่ น่ารัก ว่าซั่น คนนี้บอกว่า บ่แม่นน้องซามินบ่ ว่าซั่น เอาทุกคนสรุปแล้วแม่นน้องซามินบ่ แต่ว่าผมกูดๆ แต่ว่าเบิ่งดังน่ะต่างกันหน่อยหนึ่งเนาะ I love you ว่าซั่น ได้ใจอีกแล้ว เสียงวิหก พ่อจ๋าลูกจ๋า ว่าซั่นเด้ น้องอายเป็นเด็กที่น่าฮักมากเลยจริง จริงๆ ว่าซั่นเด้ บ่เคยยิงกับเอฟซีตัวเล็กตัวน้อยเลย เห็นตัวจริงแล้วน้องน่าฮักจริงๆ ยิ้มได้ตลอดเลย ถ้าใครเห็นตัวจริง น้องจะหลงฮักน้องมากเลย ว่าซั่นเด้ เมื่อก่อนเฮาเคยเห็นแต่ในรูป แต่ตอนนี้เห็นตัวจริง ได้ไปถ่ายรูปกับน้อง สุดยอด น้องน่าฮักมาก โอ้ ยาวเลย ย่าฮักมากค่ะ ว่าซั่นเด้ ท่านผู้ชม คนนี้บอกว่าย่าฮักมาก ว่าซั่นเด้ โอ้ คือเป็นตาแพงแท้อาอาย ว่าซั่น คือใจดีแท้ ว่าซั่นเด้ เอฟซีแฟนคลับ หลายคนต่างก็คอมเมนต์ต่างๆ นานา ท่านผู้ชม สรุปรวมแล้วว่ากะ อาอายกับพ่อจ๋านี่เป็นคนที่น่าฮัก เป็นคนที่ฮักเด็กน้อยเนาะ การที่อาอายอุ้มเอาเด็กน้อยคนนี้ไปขึ้นอยู่บนเวทีนำ มันจะได้ใจเอฟซีแฟนคลับมากกว่าเก่า หลายกว่าเก่า 100 เปอร์เซ็นต์ เขาจะได้เห็นตัวตนที่แท้จริงของอาอายว่าเป็นคนแนวใดเนาะ อันนี้แหละคือสิ่งที่สังคมต้องการ สิ่งที่สังคมอยากเห็นศิลปินหมอลำ อยากให้เห็นในมุมมองแบบนี้แหละ ท่านผู้ชมบ่อยากเห็นเรื่องดรามงดราม่า ท่านผู้ชมเอฟซีแฟนคลับ เอา คลิปนี้ก็คือการเคลื่อนไหวอยู่บนเวทีของพ่อจ๋าลูกจ๋าในค่ำคืนที่ผ่านมานี่ เป็นตาฮัก เป็นตาแพงเนาะ ทั้งพ่อทั้งลูก ใผเห็นแล้วก็ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งข่าวมาได้ทางใต้คอมเมนต์ก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี